నేను సంవత్సరం బట్టి వస్తున్నాను అయ్యగారండి. ఏంటంటే నాకు కిడ్నీ చాలా సడగమని బాధలా ఉండేదండి. ఎంతో ఏడిసానండి. ఏడిసి తెల్లవారులు నిద్ర పట్టని టైంలో అయ్యగారు వాక్యం వస్తుందండి 5:30కి. ఆరాధన సేనలో వాక్యం చూసిన తర్వాత నేను ఎంతో బలపడ్డానండి. ఆ రోజు నుంచి కూడా నేను ఈ ఒక్క రోజు కూడా మానకూడదు, ఒక నెల కూడా మానకూడదని నా హృదయంలో అనుకున్నానండి. నేను వస్తా, నా కూడా 40 మంది 50 మందినన్నా నేను తీసుకొస్తున్నానండి. ఒక అమ్మాయికి అయితే దేవుడు గర్భఫలం ఇచ్చాడండి. ఇప్పుడు 4వ నెల వచ్చిందండి. 12వ నెలలో పాస్టర్ గారు ఇసాకయ్య గారు అన్నారండి, మీకు దేవుడు గర్భఫలాలు ఇస్తున్నారో చెయ్యిలు పైకి పెట్టండి, కవల పిల్లలు కావాలో మగ పిల్లలు కావాలో ఆడపిల్లలు కావాలో మీ చెయ్యిలు పైకి పెట్టండి అనేసి చెప్పారండి అయ్యగారు. చెయ్యిలు పైకి పెట్టమన్నదప్పుడు వాళ్ళు ఇద్దరు కూడా చేతులు పైకి పెట్టారండి. దేవుడు వాళ్ళని జ్ఞాపం చేసుకుని తనకి గర్భఫలం ఇచ్చాడండి. ఇప్పుడు 4వ నెల వచ్చింది. ప్రైజ్ లార్డ్. చూడండి, దైవజనులు ఇస్సాక్ గారి ద్వారా ఏ వాగ్దానం అయితే ప్రభువు బయలుపరిచాడో దేవుడు వారిని జ్ఞాపకం చేసుకుని వారికి గర్భఫలాన్ని ఇచ్చాడు. అందరూ కూడా దేవుని మహింపరుదాం. హల్లెలూయా.